Haino hai TR01 AE 0378 marini khungsa Alto malkhung tei khungsa Pulsar bike no thutai rwphaima bai sago dukhu mankha khoroktham borok. Patimung Melaghor to Sonamura laharo. Koktwmani bisingtwi sawi mankha, phasalo TR07 G 5774 marini khungsa Pulsar bike bai Melaghor Telkajla kamini khoroktham borok Melaghor Indranagar Montaj Miyani nogo thangwi tongmani. Borokni mung Habib Miya, Sautar Miya tei Farid Akhtar. Abo hai jorao no TR01 AE 0378 marini khungsa Alto malkhung doi phai a Pulsar bike no ukluk tei thutai rwphaima bai bike ni kwlaiwi sago dukhu mankha bike o kasajak khoroktham borok. Aboni yagulo Melaghor Fire Service no rohorjakha koktwma. Koktwma mankheno patimung thaio phai dukhu mannai rokno puila twlangjakha Melaghor bwkhaste sakham nogo. Kaham sakhamni naikolmung rwjaknani bagwi paithago rohorjakha Rajkhor Agulini GB sakham nogo. Patimungno twi amchaini lukurok sakha, a patimungo bike malkhungni mungsa chaya kwrwi hinwi. ঘটনাটা হচ্ছে, আমি তো এখন আসলাম, আমি শুনছি যে এই গাড়িটা, গাড়ি এবং এই বাইকের মধ্যে মুখোমুখি সংঘর্ষ। হ্যাঁ। এবং এই বাইকটাতে একটা মহিলা ছিল। আচ্ছা, আচ্ছা। এবং বাইকটা খুব নর্মালি ছিল, যেহেতু মহিলা এবং তিনজন ছিল, একটা বাচ্চাও ছিল মনে হয়। আচ্ছা, আচ্ছা। যাই হোক, বাইকটা নর্মালি ছিল, মহিলা সহকারে আসছে। আর এখানে গাড়িটা খুব স্পিডে আসছিল, আমি শুনছি। আর সবচেয়ে বড় কথা হলো, এখানে যে ড্রামগুলো ছিল রাস্তার মধ্যে, ড্রামগুলো কে বা কাহারা ড্রামগুলোর একটা সাইড করে দিছে। এটা রাত্রে করছে, যে করছে, ড্রামগুলো যদি থাকতো, মানে রাস্তার একটু সাইড, মানে গিয়া সিস্টেম করে থাকতো, তাইলে হয়তো এটা এমনি সিস্টেমে যাইতো, গাড়িটা এনে স্পিডটা কমতো। কিন্তু গাড়ি বাইকটা কোন দিকে যাইতে লইছিল? বাইকটা ওই দিক থেকে আসতেছিল, গাড়িটা এদিক থেকে যাইতেছে রে। এখন গাড়িতে লোক আসলো নি? গাড়িতে তো আমরা তো জানি না, শুনছি ড্রাইভার ছিল, ড্রাইভার চলে গেছে, বাইকে গেছে শুনছি। এখানে শুনছি। আচ্ছা, এখন এই যে বাইকে থাকা লোকগুলারে কে উদ্ধার করছে? এই তো পাবলিকের যারা উপস্থিত ছিল তারা উদ্ধার করছে, ফায়ার সার্ভিসের খবর দিছে, ফায়ার সার্ভিস আইছে, হসপিটাল নিয়ে গেছে আর কি। এই আর কি ভাই। এখন তো মানে আসলে রোড অ্যাক্সিডেন্ট, এই যে রুটটা, এই যে লম্বা রুটটা সিধা পাইয়া মানুষের যে অবস্থা করে, আর রাস্তা তো একদম এমন ভাবে স্পিডে উড়ায় এখানে। সবচেয়ে বড় কথা হচ্ছে রুটটা সিধা পাইয়া এমন ভাবে স্পিড উড়ায়, এরা নিজের মনে করে, মানে সবাই নিজের মনে করে এরা রুটটা ইউজ করে। লোকটির কোনো পরিচয় পাওয়া গেছে নি? না, রুটটি আমি তো বাইকের লোকের পরিচয় আছে, তেলকাজা বাড়ি। তেলকাজা বাড়ি বাইকের লোকের, আর ড্রাইভার তো গাড়ি তো, মানে, জানি না। এটা আমরা ওই তো খবর পাইছি, আমরা ফায়ার সার্ভিসে ফোন করছি, এখান থেকে কিছু লোকে ফোন করছে, আমরা খবর পাইছি এখানে ইন্দ্রনগরের যে নাকা পয়েন্ট একটা আছে, পুলিশের নাকা পয়েন্ট, এখানে একটা বাইক আর গাড়ির মধ্যে সংঘর্ষ হয়েছে। তারপর আমরা খবর পাই আইছি, আইয়া দেখি আমরা এখানে তিনজন সিরিয়াস লোক পাইছি। আচ্ছা। এখানে তিনজনটা আমরা হসপিটালে, মেলাঘর হসপিটালে আমরা পৌঁছাই দিছি। এখানে তো মধ্যে নাম হইল গিয়া হাবিব মিয়া, এরপরে সাত্তার মিয়া, এরপরে ফরিহাদ আক্তার। এই তিনজনটা আমরা হসপিটালে পৌঁছাই দিছি। স্যার, এনে কি বাচ্চা বা শিশু আসতো নাকি? না, শিশু কিছু নাই, এখানে সবাই ইয়ে আছে। একজন ইয়ে হাবিব মিয়া হইল 21 বছর, এরপর সাত্তার মিয়া হইল 33 বছর, আর ওটা ফরিদ মিয়া হইল, ইয়ে, আক্তার হইল গিয়া 30 বছর। কেমন অবস্থা, কি বেশি একটা সিরিয়াস নাকি? একটু একজন যে ইয়াতে ভালোই আছে একটু, সাত্তার মিয়া তাই না একটু পাটা ভাঙা গেছে, তাই না একটু। আচ্ছা, এখন কি স্যার মেলাঘর হসপিটাল আছে? হ্যাঁ, মেলাঘর হসপিটালে আছে। Abo hai kheno saimankha patimung thaini kharjak tabuk Alto malkhungni driver. Paithago bike tei malkhungno thanao twlangwi thangkha police. Bureau Report, Chini Khorang.